నాకు దేవుని యొక్క వాక్యంలో ఒక ప్రార్థన అంటే చాలా ఇష్టం. చాలా ప్రార్థనలు తెలుసు కదా మనకి. యాకోబు ప్రార్థన తెలుసు, మోషే ప్రార్థన తెలుసు, యెహోషువ ప్రార్థన తెలుసు, అబ్రహాము ప్రార్థన తెలుసు. కానీ ఒకరి ప్రార్థన అంటే నాకు చాలా ఇష్టం. ఎవరి ప్రార్థన, ఎవరు ఆ వ్యక్తి అని అంటే సమూయేలు ప్రార్థన. సమూయేలు ఏమన్నాడు? నీ దాసుని ఆలకిస్తున్నాడు, సెలవియ్యి అన్నాడు. స్తోత్రం చెప్పండి. ఈరోజు ఎంతమంది సమూయేలు ప్రార్థన చేస్తారు? నాతో ఏ మొహమాటం లేకుండా నువ్వు నాతో మాట్లాడయ్యా, నాతో సూటిగా తేటగా మాట్లాడు, నీ వెలుగులోంచి నాతో మాట్లాడు. దేవుని ముఖాంతరంగా మాట్లాడుతున్నప్పుడు నువ్వు నాతో మాట్లాడి నా జీవితాన్ని బాగు చేయ్యా, నా ఆధ్యాత్మిక గుడితనం నుంచి నాకు విడుదల ప్రసాదించయ్యా, నన్ను బలపరచయ్యా, నన్ను స్థిరపరచయ్యా. నీ కొరకు నేను ఒక గట్టి విత్తనం వల్లే ఉండాలి. దేవునికి ఎవరు కావాలంటే పొట్టు కాదు, పొట్టు ఎగిరిపోతూ ఉంటుంది. కానీ విత్తనాలు ఎలా ఉంటాయి? గింజలు స్థిరంగా ఉంటాయి. సంఘాలలో కూడా పొట్టుగా కాకుండా గింజల వలె మనం ఉండాలి. ఆమేన్ చెప్పండి. హల్లెలూయా.